응. 먹어? 응. 오, 맛있어? 맛있어? 응. 먹어봐봐. 다 먹어. 아빠. 매워? 근데 이거 고구마 한참 걸리지 않아? 고구마가 솜이 너무 귀엽다 지금. 솜이야, 앉아. 앉아. 옳지. 솜이는 고구마를 기다리고 있어요. 솜이는 고구마. 아니야. 이따가 줄게, 이따가. 솜이 고구마? 이제 안 속아? 솜이 고구마 줄까? 고구마? 솜이 너무 이쁘게 찍힌다. 또 뒤집어야 될 것 같은데? 두개 빼서? 동영상이야. 아, 귀여워. 나도 수미 한 장만 찍을래. 이게 무슨 일이지? 무섭나? 없나 보네요. 가자. 가. 엄마한테 가자. 수미 안 씻었어, 오빠. 안 힘들었어? 그거 아닐까? 앵간히 찍어라. 앵간히 찍어라. 고구마? 그런 거 아니야? 단열에다 놔둬서 그런가? 밤고구마네. 익었어? 안 뜨거워? 안 뜨거운데? 아니. 조금 더 익혀야 더 맛있겠다. 그래? 이야, 조금 맛있어 보인다. 기다려, 엄마가 식어서 줄게.
봐봐, 엄마님 먹고 줄게. 토미 고구마? 헤헤, 너무 귀엽다.